เนี่ย เรียบร้อย นี่นะครับ ใกล้แล้วล่ะพี่น้อง ใกล้แล้วล่ะครับ โอ้ย คาแล้ว คาแล้ว ใกล้แล้ว คาแล้ว ไปบ่ได้ คาแล้ว ใกล้แล้ว คาแล้ว คนขับนี่ได้หลายกว่าเจ้าของน้อง คนขับ เอาเมื่อกี้บ่มีบ่ เอาเมื่อกี้เราเคลียร์ให้บ่มีซั่นบ่ นี่เด้ นี่เด้ นี่ นี่ เอาให้เรา นี่ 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 ตัวนึงนี่ เปลี่ยน เอาครับพี่น้อง เดี๋ยวเราจะเบิ่งปลาอยู่เฮือนนะครับผม ที่เราขนไปเนาะ เราจับเรียบร้อย คือมันตักขึ้นนี่ ตักขึ้นนี่ ทั้งตักปลา ทั้งตักอันนี้เนาะ มันก็สิถมอยู่ในนี่แหละครับ ถมใต้ขี้ดินนี่แหละ เราบ่ค่อยได้จับ เราจับเอาที่โตเห็นนะครับ เดี๋ยวเราไปลุ้นว่าได้หลายปานใดเนาะ เพราะว่าให้เด็กน้อยขนไปไว้บ้านนะครับ ก็หลายรอบอยู่ เดี๋ยวเรากลับเบิ่งนะครับ เนี่ย มาครับพี่น้อง ปลาสลิด อันนี้ปลาสลิด โอ้ น้ำหลายแนมบ่เห็น ปลาสลิด ปลาสลิดหลายๆ นะครับ ปลาค่อ อันนี้นี่จะมีปลาดุกยักษ์ตัวหนึ่ง ตัวใหญ่ๆ ปลาค่อตัวใหญ่ นี่มันเป็นปลาค่อตัวนี้ นี่นะครับ อันนี้เป็นปลาค่อ อันนี้ส่วนหนึ่งนะครับ เมื่อกี้เขาต้มตัวใหญ่ไป โอ้ บักหลายตัวเด้อพี่น้อง เดี๋ยวอีกส่วนหนึ่งเขาไปเบิ่ง เขา เนี่ย นี่ อันนั้นเอาให้ โอ้ มัดล่ะ ทั้งนี้มัดล่ะ เอาลงเลยบ่ โอ้ โอ้ นี่นะครับ เนี่ย อันนี้อีกส่วนหนึ่งนะครับ ที่เราแยกออกมาเป็นปลาสลิดเด้อพี่น้อง นะครับ เนี่ย คันบ่เปลี่ยนน้ำมันสิตายเด้ อันนี้ปลาค่อ เนี่ย ปลาค่อเฮา เนี่ย ตัวบิ๊กๆ เลยนะครับผม อันนี้อีกส่วนหนึ่งที่เฮาแบ่งมานะครับผม เนี่ย โอ้ สุดยอดครับวันนี้ครับ ถือทั้งเบิดน่าสิได้อยู่ประมาณ 60-70 โลได้นะครับ ทุกปลานะครับ